심심해. 버스에서 심심하면 해킹하던데. 나도 해볼까? 사떼. 해킹 성공. 이름이 배고픈 시은? 뭐임? 나 시은 계정 해킹한 거? 미친. 일단 반박당할 준비 가지고 시간 켜야지. 어차피 시은이는 안 무서우니까. 안녕하세요. 은하수분들. 언제나 배고픈 시은입니다당. 그런가요? 제가 목을 오늘 많이 써서 목이 쉬었나봐요. 네, 또잉님 잠시만 제한 걸게요. 여러분 이게 뭔지 궁금하셨죠? 이게요 알람 소리예요. 알람 소리인데요. 제가 알람 소리를 어떻게 하는지 몰라서 그냥 이렇게 해서 이해 부탁드립니다. 스탈라 따 빰빰빰. 응? 뭐야 알람 떴네? 뭔 알람이야 이거. 여러분 잠시만요. 저 알람 떠서 잠시만 기다려주세요. 알람 소리도 이상한 알람이 떴네요. 좀 조용히 해보세요. 알람을 보고 올게요. 채치시는 분들은 다 저러세요. 뭐야 내 계정에서 실감을 켰다고? 미친. 아니야 설마? 나도 해킹당한 거? 들어가 바로. 안녕하세요. 처음으로 시은이랑 아니야 처음은 아닌가? 어쨌든 콜라보를 했어요. 뒷이야기는 시은이 채널에 들어가셔서 눌러보세요. 게다가 제가 목소리를 넣어서 하는 버실이다 보니까 조금 어색한 면이 있는 것 같아요. 영상 늦어진 점 죄송합니다. 정말로 진짜. 현재 14분짜리 영상을 만들고 있어요. 그러면 저는 물러갑니다. 안녕. 시은이 구독과 좋아요.